迎收聽檳城福建的節目，歡迎收聽我攏閣三個現場的會聽講過。OK，這個禮拜咧，我攏會特別嘉賓，食飽未？攏食飽未？昨晚食飽昨晚食了，你昨晚食啊？砧板。嗯，這禮拜我們講砧板，今日砧板的故事。我們講特別嘉賓是誰？咱特別嘉賓是這個聲特別無好勢的曉啦。然後閣有這個啊，真正𠢕講，這個救王爺的故事的歪歪歪歪去荷蘭啊！你看著鬼時，你講臭話是荷蘭的話，你講鬼講。我袂曉。你阿老闆就笑，阿老闆就你笑是免走的，我笑時你放出來笑較好笑嘛。你笑時特別閃走，別別別，你特別笑時，一頭笑出來就會曉。毋捌拄過過啊？你毋捌拄過啊？可是你拄過時特別講臭話，頂當時雲吞教我人講，雲吞講若是你看著鬼的時候，你看著鬼時，你想欲欲共伊發過時，就講出臭話個了，你知哦？出個了時，伊都會寫拍著彼個。我莫出臭話啊，加投資啊，著大落 lottery 啊，著落多好。哎，講的無這個驚呀，來罵幹你啊！那是你講出紅毛話的，使咱咱出紅毛鬼會使看著。那是到底我是講，若是啥歪歪到底荷蘭會看著的時啊，大大細嘟嘟嘟嘟別了，你袂看著會免驚。你啊穿紅色底褲著袂啊？欸，毋是毋是，紅色底褲毋是，紅色底褲是你，若是你是小拄明年咧，你是特別穿紅色的褲，紅色底褲。哦，我我明年是小拄啊對啊。啊，你小拄的啊？哦呀，明年小拄。你明年好勢。你好勢啊！你都欲啊趁大鐳啊？嗯，是啊，好啊，著著落多。明年都好啊。哦，袂，按呢你就會看著鬼神嘛？你鬼神啊，過來問字啦。無你嘛是明年就欲穿紅色底褲啊？明年咱會變咧福建的。哎喲，你袂來哦，你會來哦。就可能袂來咯。哦，你若是你，欸，無啥無 news 去啊？這踮伊个 forum。踮啥物？forum about 啥物？嗯，講伊這個 link 啦，伊就是。我差毋多啦，我等於我都毋知，我無肯，我無啊 fix 我 date 過，because 我特別揣 sponsor 過嘛，因為我先啊裝了在 sponsor 哈，然後你講嘅 sponsor 咪古裝的誒記者嘛。哦，我知，你真正好，我真正感動來好者。無影，我真正感動。咪咕很水啊！咪咕咪咕記者是是，特別應該有的，我上捌看過咪咕記者攏知哦，聽講，咱有咪咕記者哦，就只捌看到，我有看著，你知誠濟人有用有賣咧下生拄物件紅菇的啊，物件，有點叫有咪咕的嘛。攤賣嘛，彼物件。哦，得咯得咯。啊你咁篤位啊？講篤啊啊，講篤位，毋是正咪咕的哦。正咪咕。你講下你記者嘛是哦。嗯。啊，伊人應該是有賣嘛，伊人做彼个啊 gift shop 的啊，人哈，伊人應該是有賣。啊，咱去揣報校，若是我報，若是用報校咧，我逐逐禮拜講伊名，講講叫人去交關。就是按呢，我去揣報校者，啊是啊，這歪歪佢咁講報校，我真感動。是講啊，咱有一個聽眾，曉伊名做垃圾啦，聽眾名做垃圾。啊，我知知。伊伊本有咪咕，你去看我網頁，變咧福建的，去看伊做予咱變咧福建的發的咪咕，伊咪咕真圓無特別。了時伊的這個伊店啊名做真香雞店，真香雞店到底大樂後的？大樂後彼邊的。你有去過啊？你去過？哈。啊，我有過啦，我節目都是響過哦。我節目都是過啊，你無翕照相影嘅話？唔係啦，唔係啦，你肯定冰，你唔係唔係，你袂使你逐擺毋通做別項物件好。吹吹吹吹，袂使袂使啊！你細字淡薄啊，少年人，少年家啊，毋知啥物是爸爸的人，你是，你是，你知啊？你知爸爸啊？你知啊？有咯，淡薄淡薄，啊，無物知啦。你 OK，當今咱講到啲咧話題，咱講砧板莫講咪咕。講砧板，你下就欲鬥跤手，我欲 set up 一個 committee，或者你去 forum 去看，我欲 contact 彼個幾若個大的 sponsor，看下 sponsor，袂 sponsor 咱就細細做咯，會 sponsor 咱嘛較大做咯，哈對。喏，成日你講的彼个食大咯，食大嘛是細細个咯。食大咱家己出糧呢，去搣搣就會使咯，對。啊，了時啊，閣有啥物啊？欲講咩？哈對，咱講咱砧板。你無你無 introduce 過一叫我。最最。哦，阿拉擺做，阿拉擺做，單了啦。阿拉擺做是我賀年嘅時候，我就欲 call 阿拉擺做，共我發達你知哦。賀年啊！賀年時我就欲 call 查某人來共我趁鐳。欸，你毋是去做片啊？做咧啊，做烏龜工啊？call 查某發達。係咪做咩烏龜工？你講，伊伊伊你講，若是你小可嚟講，你是欲 call 查某發達嘛？係咯。你咪是去做烏龜工咯？係咯，去做烏龜婆。做烏啊！你去做烏龜婆，我去做烏龜工。嘅趁鐳啊！死吹！你有時 OK，當今咱有三個聽眾，這是曉樂咯，閣一個是啊歪歪咯，荷蘭的特別袂曉講荷蘭的臭話。了啊，禮拜啊，這袂曉講的人去到這死位，就是先學的臭話先嘅嘛。哎喲，人莫教我臭話嘛，人教我好話了。講話講話一句話，我會曉的，我會問人會知。荷蘭講的是毋是 Spanish 還是啥物話？無啦，無荷蘭講 Dutch。 Dutch。哦，Dutch。 Dutch 係 susu 啊，susu 咧。好，我再看，好，我再看。 Perempuan 我再看下。 Dutch punya perempuan punya susu 啊。啊，就是樣講哦，Dutch。荷蘭波啊，荷蘭波嘅拎。荷蘭波，荷蘭波嘅拎啊。覺得大大大隻哦。哦，後面荷蘭波嘅拎大大隻啊？無啦，大啊！我是講荷蘭波大。哦，大大隻咁樣。你是講大大隻是肥肥，還是還是懸懸咯？懸了阮大隻，懸了肥阮有。對，是路呢。啊，了了，楊講未？這邊荷蘭他們會曉讀彼个荷蘭的話。我曉讀。你帶你帶伊會彼个啊，我帶予你下。我而且無物曉，我該死呢。 Tot morgen maksudnya good morning 咯。咩啊？馬根啊？馬根啊？ Tot morgen。了像當 thank you 樣嘛叫 Danke Thank you 啊，danke 本有 A。 Danke 是 German 咩？無啊，德國話。特別我知人講 thank you，thank you well 啊了。 Dank。你無你較去呢嚇？係咪無啦？五個六個月咯。反正你無學就無行啊，你學掉，但是你欲出去個，後欲買包，你講。講阿冇話，你個妹會隨袋率，按怎講？啊，對對，你看我就是欲靠這個，你查阿布阿伯阿拉伯做較發達。對，對咧，按怎講嚇？對咧，WC 嘛，WC 嘛，WC 嘛，叫用叫 WC WC 嘛。 WC WC 哦。你荷蘭我共你講啊，對。你叫錯你荷蘭咯，你會記得我對 WC 我是共你講啊，荷蘭的對咧，伊伊是用的，加請大波是用啦，加路邊徛了，但是我欸，轉你的，啊，加路邊徛了，啊，幫助，但我就是愛愛 show 人一個 picture，特別我袂 upload 這個 forum 啊。哦，我袂啊，我講聽 forum 係我袂曉做，我都袂去 check，我無點聲，就是寄物件予我啊。我是愛 post 啊，forum 應該是你 total forum 應該是伊個 upload size file。哈，無無無，毋是，我多多我多多的 upload 的 file 超過了，特別我袂曉改，我你特別入去內面特別用 manual code 內面改，我讀著啊是講我毋知 file 佇佗落，所以暫時吼我講聽咱攏嘛是網絡我的 website 咯，攏嘛去開一個 Flickr account 咯，各位聽眾叫 Flickr F L I C K R 那無伊啊，F L I C K R 是你去邊咧福建的的網頁咧，予去頂面訂 photo 是欲對去共你 Flickr，然後去 sign up 一新 account 咯，你先慢慢用我我 my bandwidth 一頭 link 伊伊個 file 就過來就會咯。就就 Flickr Flickr 哈，各位聽眾去用 Flickr，那是就係 link 的呀，就去寄 file 好啊。哦，阿蕉嘛，係咪？就是講咩？講一個真好，我講一個真好。講較大聲。嗯。 OK，我係頭先共我講，伊講 Australia 彼邊嘛有一個誠 high tech 的 toilet 咯，敢若物件 automatic 的。然後伊講有一個嚇，伊毋知是一個 friend，抑是一個查埔，抑是 somebody 啦。伊去用 toilet，伊按摩，伊袂曉按摩，就按摩食倒落的就。了是伊就伊彼個 toilet automatic 的，所以你入去十分鐘，伊都入去後後，伊就 auto 開門啊，你十分鐘後伊 auto 開門啊，係可能。了是 if 你欲 continue 時，你欲 take more than 10 minutes 哦，你就欲 press something 哦，then 這個袂曉按摩嘛，嚇，伊袂曉按摩嘛，了伊就放屎咯，這個放屎無可能10 minutes 就搞掂的嘛。啊，ten ten，伊伊每個月都。對真正濟啦。識啊識啊！免迄個去好，你會個冚你下底嘛對？伊毋是在冚掉一邊，叫我啊，必對啊，冚底面是對嘛，就伊，就是人莫看面嘛，下底甲了人上的嘛。哦，對對對。伊佇 Australia 買個長人直接去捌伊喎。對阮嘛，伊冚面是對阮的嘛。伊冚面好人，可能無人知先是住咯。頭哦，咁啊，個頭哦，歹勢哦。哎呀，哎呀，我未，我問問件物件予我啦，我佇做 show 掉一半路人。哦，我又立你啊。OK，來第二個，你講垃圾，我咪講埋啦，咪講你 Australia 就辦，講馬來西亞就辦。馬來西亞就辦是四百幾哩，我講聽特別個中國咧，中國佢較幾哩啊，頂下禮拜就咁樣講。啊，特別這人講嘅時陣啦，講者。毋是講了每時呢，特別真啊濟時呢咯。我講聽馬來西亞就辦，我毋捌去過一間，除了去 hotel 啦，除了去咧客棧的酒店的 hotel 的的的就辦啦，啊，無厝呢個咱才記哩的，是毋是？攏有那經驗無？有，有，對啊。我等就是頭一個地方了。啊，我等對咯，我等嗰隻死哦。啊，等你記，頂到我人講嘅人家多咧，切落去咧世界。係記記。就是你可能記哩。特別我會記頂到樣有一間學堂，趁趁趁趁講講，哇，樣做 office 到 toilet 的內內面講哇，第水的，第好料，第香的，第清氣的 toilet，你到 office 做內面，我真袂相信。就住得一間學堂，我得得落。袂記啊，真久久真濟年前的啦。你我頭一步，我講這物事，我記哩就問是啥物啊？頭一步，淡淡的你知？嗯，淡淡的，淡淡就問我未淡，我放屎放袂出，你知那是淡淡。我講你聽，馬來西亞的 public toilet 甲了達到淡的，因為一環啊是用洗的數。這波啦，這波。對啊，所以大家做甲較較淡淡的。對啊。這 Europe 的 country 個咧，mana 有的樣個咧是用 toilet paper 爾嘛，mana 有水的樣無用 water tap 的。 Bidet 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 bidet。對啊。所以這個影響就是講袂淡就是講咯，這是 main reason 按怎咱看了垃圾嘛。啊，淡的吼，你淡的是只夠臭，咱嗰邊其實抓你知哦。你一隻一隻淡的是一抓起來一下一起起來啊，後面佢頭洗味個了本出個了，你知哦。係咯。嗯。了不要緊咯，你下你下立價就是個啊，黑黑個了看了個吉利。就是咯。對啊，無人去洗啊，了無人去吹去大。可能聽一擺啦，講人聽頭講人聽，幾個人聽就就煞啦嚇。毋是千幾人聽啦嚇，咱幾人啦嚇。有一擺時我對我就我就我頂到是頂到我細漢時嘛是放咧褲的，只慢就不要緊，啊，那麼關事啊，放褲只慢曉。我敢若放褲只慢咧，因為樓頂的坐只慢曉，伊在間我人的舊厝嗰邊，伊在間是伊塗較澹的嘛，你長液邊啊爾嘛，你水池就邊啊，你長液嘛是釣澹個了咯。所以我就釣澹，我就是放，因為我真是放袂出來，就我夾袂出來使。伊想欲出來，閣袂出來了。因為是對，我就欲落去咧擔，另外樓跤擔，怎麼是褲的是另外一間的嘛，所以我就去遐邊去放咯。然後我就關是褲啊，褲放啊是我來美國真一濟年啊吼，對去我才濟年啊，看我六七八年我對去時，我就在在講我 expect 我共我媽講，若是講這麼淡，我是欲被放屎，所以我媽就欲 renovate 過，我才會驚你知我媽就欲做樓頂的在間，嗬，做做一格，做放屎的放一個格，做另外一間，了啊。伊個樓 different 啊，bathroom 佮 toilet 無啊，bathroom 佮 toilet different，你係是樓跤的陣嘛，你褲的陣嘛，我毋敢放，你知我驚我拔刀落去，你知無？所以我特別我就叫伊做係這個砧板，予我坐砧板咯。所以我就去放，然後特別 before 我轉去時，我知講厝 OK 啦，我厝到底我 parents 先修理過啊嘛。我去過咧 KL I 嘟的 airport 位啊，去幾間 KL airport，KL I 嘟的 airport 位吼，我就去到伊個砧板咯。我去行入去呢，伊塗跤咧人查埔，咧查埔的在間嘛是有咧咧啊咧放尿咧一一個一個咯。啊，你寫一碗，然後你去拔生落去啊。因為是彼邊，彼邊我欲放屎，我毋是欲放尿，我放屎，所以伊個頭，彼邊就澹了咗喲。你我講有屎，我希望這內面是無澹啦。我就開門起來看，屎澹落落塗跤濕濕呢，你知？然後伊毋止塗跤濕濕咧，伊咧坐位啊，你攝這為本膽喎。垃圾嗬。你我就驚開兩間兩間膽，第三間苦的，苦個死，我袂苦。你我一頭啊，我講聽我做咩事，你唔使跟人講啦。我一頭，我今日就問做啊，切切切切，一個苦的位啊，唔是苦的位，坐位，哎，他苦嘅坐，搞我想，搞我想。有人嗰個界啊，唔是用人問做切，有人是徛起咧咧咧。toilet 位啊，我都是徛起咯，特別你無切咪是 good good，你規個較查落去咧洗坑去啊。特別只係危險嘅就有人捌跋倒過，跋倒就上。啊！喲，我係劍條邊啊！這真危險嘅，就 even 多正啊，多這我荷蘭位不如人款做過，哦，高價人。我是驚講你徛，看你伊伊只蠻別去咧，你個個掛掉，可能個坐你個掛掉，個掛掉塞，這個衰啊！未必啦，伊應該是用玻璃做好的玻璃嘛。哎呦，我真重的啊！啊，你用徛起有卡字啊，有有彼 A 字啊嘛，高嘅。我嘛是哦。然後是人啊用時間較高爾，好就你應該徛起啊，應該徛起有。我未坐，欸，個一頭個死咁是特別徛愛嘟啊，特別來嘟了呀，特別愛淡的來嘟了呀。伊個砧板吼，個無伊個。伊伊個若有彼個褲，伊個若有彼個坐砧板爾，你未必放屎袂當啊！你在下邊頂底有簡單啊，簡單嘟快一嘟的嘛。係啊，我講，你是，我咪是食咱去 KF 嘟嚟食啦，對來吼，哇！我袂啊，當啊，袂放屎啊，我是走去樓跤幫伊伊砧板，伊砧板哦，伊無伊有彼個坐砧板，特別伊無彼個 seat 的喎，伊 plastic 破起啊，就哦。哦，你咪是黑 seat 的嘛？哇！我咪是騎馬步咯。有 tisu 啦，係 tisu 紮嘛，tisu 綁了啦。唔係啦，濕濕啊你，個你邊個個就洗個就洗淡薄。欸，等陣講到各位聽，叫咱收聽人講哈，但是咱佇食飯啊，哎呀，上肚上肚咧，上，但是咱佇食物件是毋通聽啊，這食飽。咱問題記你，你講聽過一間哦，我毋知佗一間怎辦咧。我對時拄破病，我去食海鮮啊，一間店，特別咧，毋知佗一間啦。咱莫講啦，這拍歹人名聲嘛，無好問講。啊，人啊，我去伊針辦位吼，我佇破病啊時，我就去伊針辦位，哎喲，濕濕翕翕，那個伊尿味個了，衝起來個了啊！哎喲，較袂當。我欲拗，我閣欲食去。你問講，閣一間啊，閣一間啥咧？寶寶咧，shopping 的中心的，莫講佗一間啦。有啲 actually 佢得上本啦，不過河類有咧吼。然後你入去咯，啊，我第見你河類啊，個呢垃圾。我講話你河類，你不要來共我切尻喙啊！你是話類類是大哦，我類啊，依靠款的大，依靠款的花車，依靠款的大了。你是你嗱，這個類你共我切尻喙，好你腦筆你予我徛到你手會放屎。哇！應該你嚟荷蘭，荷蘭對興五筆，應該哇放金屎。啊，無五筆你就食我屎。無無無，那時我是，但我未講名，是講緊袂記，講到食屎就袂記。啊，彼陣晚咧為啊對，嗰條河類就去咯。啊，啲寶寶咧咧啊，shopping 的中心位咧，成個真好的 shopping 中心位。然後我咧再去咧陣晚啊。樓跤，欸樓頂我知我朋友後尾教我，講你去樓頂，毋知第三、第樓、第三四樓，朋友後尾較清氣，特別本是淡淡的啦，特別無咧臭咯。我去咧洗間，欸樓跤一間啊，哎喲臭到袂當咯，後尾入去，然後你就味咧味啊，你知哦。明明講嘛，樓跤一個人嘛，逐逐人 shopping 啊咩啊，就叫成入啊。這成績表表搶嘅一個人洗咩？人洗咪是個最搶嘅，搶一招嘛是搶個一招路頭卡咯。咯。有個記得就是你你有個較慘啊！係你係你水擺咯，可以係一個水擺嘅時候，係一個水擺到底那邊。你想看水擺，若是人吐落去，伊尻喙是過就使，還是你閣閣舉起來用？哎呀，有的人就是過過來呢，挽了啊，掂入去砧板空啊，夠。哎喲，你攏嘛是對安尼咯？你這真開水水轉開水的時候，舉手破，舉手破。有趁破就好，我看對，我去水陣頭去洗。哦，你咪是 Spiderman 嚟洗，我打啲標。嗱，等陣一過去比較解啊。係咯，是咯，吉利咯，吉利。你邊隻吉利？有我捌看過，到讀冊時啊，哎喲，有咧是囡仔嘛，我樣，哇，樣咁樣去過去邊搞嘅咧，看了成個滑倒滑倒，鬼鬼魚咁你你回，哎喲。做做做，你食把小英嗰度滑倒。真正解啊！你一擺是結了是搞嘅，看，哎喲，我真正袂出咧咧啫。我這開門開門看到我都袂放啊，放放少個 OK，查某查某阿拉擺做，阿拉擺做個掉，困啊，哦，對了，對了，聽到人講啊。查某嗬，查某放少嘛是較較死哦。查某放少，你是徛掉嘛？啊，你咪就欲徛馬步咯，你咪徛馬步咯，你咪動掉啦。你放屎袂徛馬步，我激袂出咯。咦，你激嘅時間你使噴啊，你跤頭前啊！老味，哎呦！哎呀，你肯定放，你肯定就是你放，就是你放，你放水水使一條門好啦。你褲掉時，你無，伊無一頭落去，你看伊跳起來頭前嘅，拍到你開咧巴哈朋友會寫走好。係咯係咯，你去搖伊咩？我袂哦。哇！你覺得？我我無講我巴肚落疼，我本焦攣啊。我袂喎，我袂，我流冷汗喎，我流冷汗喎，那放屎袂放啊，咪袂袂攣的啦。出來咧，出來嘅。我我攣，我無講，我特特欲揣著 hotel。我就是，頂到我對邊咧，我對邊咧時咪是揣 hotel 咯。想哦，想哦，啊啊啊去，彼个 Bringin 嘟的時啊，伊有過彼个香格里嘟的嘟的啊，上上個啊，彼个 Bringin 嘟的 hotel 是愛啊，伊個這麼是愛鐳的嘛，所以係攏攏攏攏甲去去到彼個 hotel 位較放啊，甲甲甲 feel 著爽啊，你看啊，伊個 aircon 啊。我記我記我記得一間個，頂到我逐擺去咧香格里嘟去食點心的嘛，你有時我我逐擺食點心是食小巴，就是欲放，特別伊伊好放，伊在間大大的馬寶。啊，伊伊伊較冷哦，個個清氣知哦。對對對。嘛，你寫是換名，毋是我聽講換名。啊，伊伊換去吹吹嘟 hotel 了嘛。嗯。伊伊頭家多多了，所以換別人了咯。哦，咱咪使講咯。啦。啊，無啊，是袂使講。唔是。上 group 的，上 group 的，actually 吹嘟吹嘟吹嘟應該是佇彼個 group 入邊是較 high end 的 hotel 啊。你講聽啊，攏袂使講上大聲。你講啥子？佇佇這一個國家都有咧。較定較定個吹嘟啦，較你上個你嘟聽到人的是看到咱面的是腹肚的，大條小英，袂使咱這幫西幫就是死。你個就慘啊！尤其是我啊，看到我咪咕面的是打掉，我袂記得我立，我記一個咧咪咕立掉我面的，打掉我面。哎呦哎呦，我別，你講我聽，講我聽，若是講人對彼邊咧是有啥物特別的的辦法？你講我聽，按怎激屎？阿禮拜就教我按怎激屎。哦，對對對對，我我無講按怎激，我 because 我成感覺到嗬，毋知啦，可能我大位，你無管去過落嗬，你才用揣著 hotel 咯。特別我甲你講，我一早食刺激，我激屎，你激屎你袂使做按呢濟 movement 啊嘛，你較用我叮當就係出來一條。我 from 我 from 彼个，我 from 彼个 restaurant，我 from 彼個 restaurant 去彼個 hotel 嗬，啊個actually 行落啊個五分鐘呢就，我無管我叫 taxi 載我去，taxi 咪就講好你你你特特欲載我去。你袂使走你那走你那那慘啊！你特別是是做 hotel 人啊，看到我面，hotel 人看到我面，但是擺予我入咧腹肚。特別無好個仔，咱無咧坐聽講。你你特登劫西嘅時候，你無講就欲拚出來了的嘛？有啊有，當時欲拚的。聽嗎？有當時欲拚，有當時，有當時你你。你無聽，你聽咧時，你會 feel 到伊聲跤喙欲生出來了呀！你時你佢就欲激掉跤喙空，都欲激掉晒金暗暗的，使個嘢，你想欲拍人，你欲整人的時候，stop 掉咯！你欲整人的時候，你咪 move 咯，stop 掉。你咪 move 咧，定掉，那鋪掉人，咁你想你是是你嚇，你定掉，定掉，會啊，伊就 OK 啊。我未我未等了個老靈官咋，我老靈官，有時我老靈官了嗬，哇！了我我真解啊，目睭出車。我就出車，我這邊閣驚驚一下哦。我閣會記古早嘛，我有時拄拄我們就係激了啊嘛，有拄著朋友交嘅慘呀！有時我未講，我等著我，我真正有緊張的物件，人等著我，我走成當我個揣路到底飆去哇！我未講啊，我未講啊，我未講，我未結病啊，未結病啊，就是咱講結病嘅嗬，我未。啊，啊，係咪？啊，禮拜續講。我其實同我講係咪？伊講有一道，伊一道伊去 jogging，講大聲。伊腹肚真正真正疼，袂，伊腹肚真疼咧，袂 tahan。了伊就較緊去揣下去草包彼邊哦，就跳入去放哦，就摔倒咯。了我嘛問，我講呀，你會揣著地方，你會揣著地方摔倒，但是你按怎去切咧？講我無切咯。你家己走對樹哦！哎呦，你走對樹時，你卡住卡嘛骨骨咯，嗰條屎呢骨骨摸來摸去，你就你屎個摸來摸去啊，佢出來個只胖哦。哇！放就係係咪放就屎嘅？有可能放石屎一粒一粒嘛，袂哦，放藥屎藥屎，我叫我講藥屎放一粒。我那時是藥屎，我是藥咧，我唔是死記放屎。是講我唔是喎，我放是個過掉，我計驚。我講聽我當今切卡喙，我講唔知，我唔知就要用這個紙切呢，我個不得用彼個淡的啊，彼個上個 baby 的是淡的哈。啊，彼個囡仔切較脆啊，我都欲用彼個，無我袂，我 feel 到上啊，喲，我死真袂 tahan，我上個真垃圾呢。我是真記哩往時，若是講我是我若是到啲外口，我無通用我記在經，我就艱苦的。特別我講予你一個 tips 啊，若是講真你會記得。若是等陣我講呢，若是你一個 tip，若是你欲用你 baby wipe 的時，你欲 baby wipe，你 make sure 你買彼個 flushable，你無你再傾著爆炸，或者是你隻槍是給出來個了。你啊對對啊，你一年內面啲報紙嚟，你就鐳給它出來，就花紅阮有啊。你你你若是欲切較重要，你欲用彼個淡，若是講無來講啊，你使用 lotion 啊，但是下到啲你就問咗，一點淡薄 lotion 咧是對切，一時淡淡嘅時切晒。哦啦，去落去做 lotion 哈，你愛去放時，你去夾一個 lotion 人，哇！這叫人含數夾個 lotion 就對了。 hotel 有嘛？若是無，若是你去 hotel，你去 hotel 嘛？hotel 無 baby wipe 嘛？哎呦！做啥物物件？是毋是關係甲附近？叫你夾 lotion 做啥物物件？你搞嘢！就對那個夾 lotion，哇！這人是做好了啊！伊等我一陣，我電話等攏家己講先，家己講拍飛機告訴。欸，大家，欸，Hello，嚇，欸，講講講， echo 個。講啊講啊，咱講人啊。頭先住住係講我啊，嗯。無啊，我講啊，講兩聽咪，到中國的，到你住住捌來過中國的哈。哦，我毋捌過。無喎，毋捌。我講兩聽啊，中國到咧誠刺激的啊，死，閣來講臭話了。我咪無開特別，無人聽著。喂，聽著啊，怎無聽著？逐逐人都聽著。無人聽著，別人無聽著。別人無聽著。啊，放屎落海哈，就是講咪中國一個。欸，大家中國的對咧，來。啊，喂，講人講中國對咧，講我伊的對咧是按呢款，你知是一條龍溝按呢款的，你知無？嗯。啊。了了，你直接去伊。查埔查某不是呢，了伊有兩，伊有兩條龍溝的咯，對面按呢款兩條龍溝咯。了伊龍溝彼邊伊就隔一間房間一間房間咯。Actually，彼個房間吼，彼個對咧的 room 真正近呢，就你一徛起來，你就看著頭前仔邊仔後尾人放屎放尿來，你知無？係怎的就？你不是變到欲曉得人尻川喲？你我共你講，伊有門佮無門吼，不要緊的，你就 because 你徛起來，你就看著人咧就。了閣有咧，伊門十个九个是歹了的個了。然後你就是你就，等陣等陣，你褲了放放屎放尿哦，了無通 flush 你知無？because 伊的龍溝彼個頭彼邊吼，伊就一頭放彼個水，淡薄水予伊去流哦。所以你若是你看著你若你若佇放尿個時，放屎你就看著阿阿妹的屎，你是放屎時，你問後尾人會昨昏你食麵，真係大條。然後我閣無無拄著，是我翁拄著伊講，哇！伊袂得閒入去，彼个 toilet 咧吼。伊講對面兩個查埔佇對面的，我放條屎，若講話若放屎佇邊傾開個放屎，彼个門開條，哇！我翁講伊欲死去，看著是。哎喲，我驚。啊，應應該中國是無讀報紙放屎個。中國有哦，有，特著有的，應該是有啦。有的，佮你講。我放屎時，我放屎時，我叫我隻 laptop 去。哇，還得啊！我未無只了點聲嘛，你不一了邊放屎無物件做。我是讀讀物件，讀隻 email 啊，啥物？我這這各位聽眾，若是攏把 email 過，我有可真正有可能講攏收著我 email 是到底真辦的 send 出去。欸，這當今我接報，曉當今是到底真辦的做的，無啦。我無相信你真辦的還得個。有本啊，portable 的 portable 的砧板，就塞來。 portable。啊啊！你我欲問你彼個砧板，中國的砧板歷史，我逐擺嘛共我一個朋友佇講呢。伊砧板吼，伊是伊的廊溝是你徛，你像你仝仝啊，你一支跤放一邊，廊溝倒邊，咱一支跤放廊溝正邊，按呢放，抑是你按怎，抑是放按呢打打橫，哦，說你下過你看啊，你跤嘛插落去按呢，是。伊邊啊，伊邊啊有卡沒有？有兩塊物件鋪起來的哦。無，伊那是廊溝按呢款。伊是上個咱，你先講到上個咱細漢的時，咱阿長嘛是有廊溝按呢開條，所以咱捌下過去按呢。哦，像下廊溝放屎款啊。了了，伊頭前後尾無卡咩啊？我像像像像古代阿搭厝按呢哦，咱一坑啊，是咯是咯是咯，你係係按呢。啊！我講你聽，彼廊溝是一條佇做的咋，毋是講彼邊成成度廊溝咧起一間厝的，毋是咋。伊這是 public 的按呢啦，你到底厝無啦？public 的啊，我講哈，厝 of course 無啦。我毋知啊，可能你是個共你隔壁厝邊人寫一條廊溝屎。我係小氣，啊是我袂大佇這邊做工，我小氣，我特特這邊走去學校用對啦。個義理若遮濟咱咱聽講遮濟，咱話七八人聽當今，遮濟人講義理講啊啊 open air 放屎啊，困車吼，佮咱聽。伊攏講哦，啊那個毋是 open air，伊毋是伊毋是 open air，伊是 open hair。伊是因為一間一間，特別伊同廊溝是接條個了啦，所以是啊，當廊溝一條咧，伊起伊一間一間紮條咧，伊廊溝共刮刮刮刮刮。像夾條夾條那款爾。但我講你聽吼，但我講你聽，但我共我的這家己人啊，毋是家己人，我的這同事佇講了是講，伊講我講我毋捌去過中國嘛，伊講這欲是無去，我講我驚，我驚放屎毋是按怎，我袂急屎嘛，佢哋。那時伊講伊講按怎這義理，伊講伊共伊去的時候，伊共伊查某兩人啊，伊一人就放頭前，一人放後背咯。伊講伊人一褲來放時，伊查某共講：哎呀，媽咪，我可以看著你佇咧 reflection。哎喲，哎喲，下面們出來個了啊，義理咯，歹勢歹勢歹勢。欸，中國馬路過應應該咩？啊，頂無逐逐位啦，無逐逐位，誠濟啦，無講。無，我共你講。有，even 到上海、北京本有，是講啊，這個地方 tourist 無啥物有通去著哦，because 啊，彼個有 tourist 去的位樣就做甲真正媠啊。哦，我聽這個。我講你聽，遮遮遮遮暑假 travel 的人吼，樣樣樣較去路攏驚，物個了樣袂走走就去看的嘛。哈，彼邊都有按呢款的 toilet，你共人講。按怎按怎當咧？按呢款記得記得咯，有了有影袂行雨傘就去的咯。哦，啥物開無夾嚇，無夾嚇。放屎是紮掉咯，你閣紮掉。你你放屎你紮頭前個紮後尾。我住呢我共你講啊，我我人的 bag 啊，特著有紅油的，因為食臭味佮袂得閒。這味紅油嚇。有的早起閣無，有的早起閣無來抾屎啊，有的。句句來不知啊。樣只只味的。伊伊放放放了後嚇，有有早起有人來。啊，彼个按怎你知？會香的嘛？按怎你知咧？啊，曉咯，你捌去抾屎曉頂到？這你去中國抾屎哦？馬路馬路應該有抾屎的人咩？有啊，我先生講過有個。有影咩？啊，這個阿舅講，阿舅講有有紅雨線、紅線、雨傘的故事啊！雨傘。你講你特別頭尾就啲雨傘有嘅。欸，他你特別兩支啊，兩支雨傘，頭前一支，後尾一支是一支呢？應該是一支啦。一支了，你那是一支呢？你按怎放啊？你頭前紮，你一紮頭前是紮後尾啊？啊，紮久久的是紮尻川？紮某慢慢紮咯，紮紮應該其實佢啊，佢都講緊紮面咯。阿拉咪做，阿拉咪做，你紮人不是像的嘛？按怎不是嘛？大細嘅嘛？你咪係看面嘅嘛？ tapi 白嘛是歹勢。我歹勢，我歹勢，我看人嘅時候，我見予人看我，我較歹勢。毋知啊，我看人我不敢會記你啊。我特別別，我看人 distracted 了，我袂放，我袂，我歹勢。我放袂出，我就放袂出。那時我叫人你去 share 你怎辦呢？我就寫，我就放袂出嚟，我使。係咯，放袂出嚟時哦。哇！但係就冇夾你部袋踢嘅踢掉咧，是當阿妹對學到是個放。哇！會踩了踢都好啊。別有你想話踢踢踢，欸，勁勁勁嘅時就爆炸，是塞出來咁樣。加油加油！你可以記你頭幾集落嘅，係你講係你對對對，阿花講嘅阿花呀。嚇嚇，你講你壓掉係家裡中嘅啊，你掟掉邊嘅啊。對對對，有影有。嚇你。若是各位聽眾毋捌聽過啊，若是你毋捌聽過，你去聽你彼个放屎，毋是放屎是 embarrassing，你就 embarrassing 烏頭的故事曉。 embarrassing story。啊，你去聽，你去到對彼个檳城福建的網頁位，佮教人者有這新的聽眾可能袂曉，檳城福建的網頁位曉，你去檳城福建 .com，你去咧倒手邊位掃落來，不對，倒手邊位落來。然後哇，說出來，落去下底位，彼个檳城有一個 chat box 位吼，彼個 chat box 下底位有寫，無過下底個彼個小英的 listener picture 下底位寫 monthly archive 吼，你使去 monthly archive 時，你倒轉去無上無上過日啊，你使倒轉去7月2005年7月去聽頂到阮舊的節目，啊，你是去出聽彼個烏頭的故事，你使去 search 本來，你使去 search 彼個烏頭。用 iTunes 嘛會。係用 iTunes 咪使，頭個咯。但是你用 iTunes 你是出個了頂到個頭一集啊。出個了就用嘛。嗯嗯。啊。別日的時，別日咱做上一個 episode 的時候，我別日佢哋一個新的 feed 啦，另外一個 feed 就是你使 subscribe 時，你是欲聽舊的。若是我巴肚上濟啊，我袂使幾若百出了，我買係做一係個了時呢，我都係新的未必係50出，了舊的另外50出，可能了攏佢50出聽啦，別日，巴肚巴肚。係咯。你講個放屎講個放嘢嚇。我有試過，你知我試了吼，欸，一日時有時腹肚疼嘛。嚇，你是毋是聽著我講你試的？嚇？你是毋是聽著我講你是啦。嚇，我就是聽了我，哎呦死我，我有時會腹肚很風險疼嘛，我嘛試一下咯。我試一道，第一道下落試的時，哇，感覺都疼我，我會啥？伊 distract 了吼，我啥？哎呦，你 concentrate 掉你疼的位啊，你無會想你腹肚疼啦嘛。嚇，了，欸，真是有效咯，啥？欸，伊個啥無疼去了喎。他第二道試就出來。對，是不是？第二道試的時想想無無咪有效了，想是，哎呦，頂到想做過了，想過期。我你特別呢，我講聽但我殺功夫就你特別呢，你咪是急使急使，真正急的嚇，你特別呢，你擠落去時候，你特別按呢。出氣就來個了就，那是你特別出氣，那你家裡好特別擠個深深啊邊啊，呼，這下一接接接個深深，你撳掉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 嚇，你放氣的時候嚇，你放不到時無無使無得聽。嗯，這是就是講阿 John 怎麼做的呢？我捌做過，我就是講我袂打鼾的，這是經驗的，經驗來對。了了，你人啊，若是講咱捌這去上個去放屎的時候，這個其實已經無怎麼抓哦。哦，有啊，我一個無 spare 予你啊，個 spare 用就無啊。聽我呢，就是 precaution 嘛，我當時我自只問咗係到 wallet 啊，厲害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 ，這是咱的 tip 來哈，咱啊外外教咱。就問住啊，查某係啊，查某係到啲本是為鬼困嘛會。啊，這路上有聽查某聽聽少夾夾夾夾啊，至少到身體會會嘛，對。夾食番薯番薯。至少係嚇係啲類係個啊擴大裏面嘛。真正少的啦，查埔真少人夾啦。呀，個頂當時都唔是，頂當時是就是講是唔是啊？這是主要講伊幫，是是是阿花曉，講是阿花朋友，講伊幫使時伊無物件切，伊夾底褲切的，你叫啷叫？哎呀，伊夾底褲切，夾底褲切咧是個叫伊的朋友拍電話給朋友夾底褲做工嘅。哦，伊做工嘅事做下少少唔知是一句啊，無咪想會記，唔知是一句。哇，當今咪。特別我本來寫過大你 forum 嘛。哦，未必是你啊，未必是你，未必是你。我本來寫，我寫過大 forum，因就是用無切啊，用底褲切啊，掂著到底褲到只網空，閣掂落去。是咯，一掂一邊啊，就塌去，都就塌去閣較蓋。然後講我逐逐逐規年的 bonus 起來了。啊，那全部起來個，一年燒起來個沉含沉花。你差無你？了頂到的時，我捌聽過啦。頂到我講你看，喂，這個就放屎時，因為我可能講淡的時放袂出嘛，放屎個一半時我去轉那水晶，水晶破去嘛，水轉出來，可能我捌聽過。頂到時我講，頂到我講過啊。了哎，就是電話響。喂喂喂喂啊！了啊，了個面個就是個欲講二哩二哩物件，差毋多欲9點聲人。哦，有的有的，這嘛閣閣閣塌啊，伊使閣浮起來喎。按怎款的坐還是還是啊？是枯的，枯的枯的。啊，你搶水是一個浮到對起來啊，曇花紅咯。啊，伊落去啊，好，得你個噗噗噗噗起來個咧。喲喲，吉利哦！滾起來咯。也是啊，伊就彈嘛，空豆油吧嘛，伊落啊個起個了，哎呦，空豆空豆油吧啊，起來個。伊落去了嗬，哦，我想無數咩在開門時，我聽到只噗噗噗噗噗個爆起來個了喎。吉利夠個味道。走個迷糊咧。阿拉擺做咧，阿拉擺做。你講，但係你講講無了個叫學山。無咯，是講叫學山紮咯，我一隻隻擺叫佢學山只去紮咯。你放尿是放屎？放尿，袂，我袂放屎，你吉利一個人做放。我我聽我放尿，我是會放尿無無冚，我本不要緊，俺大波啦。但是放屎我袂，because 放屎真濟真濟工，你毋是是講你細細個喺度耍，你知喲？你嗰條極啊，個一極一個就切啦。你知我放屎就我放屎個無啥平時咧，噗噗噗出來喺度耍，我個得一陣一陣來喎。啊！你嘛你嘛多哦嘛，大家蠻加久。嚇！到時我就會叫 laptop 啦。我別我我要處理部，半點鐘會使啊，你。我毋是我毋是實到嗰啲，我毋是一我毋知成成，我就未是啊，一頭有這一個人嗬，你就去放欲放屎，噗放一個啊，即刻放一頭極出來，切就煞啊！我無誒，我一陣一陣你就攏你攏是按怎講話聽，阿拉擺做講你放屎是幾陣？我一下搞掂啦。我都一下搞掂咩？搞掂咩？是毋是？看到人較濟人是一下搞掂的嚇？喂喂你喂喂。嗯，我本一下搞掂，無人揣我，到遐你走走一下，你走十三，你走三个字爾人，喂，走落去啊，走落去啊，揣無著嘛，會使。嚇？較咩落去啊？咩事？做工的事啊。哦，就咩？你做工咧幫朋友先幫嘛？啊，有嘛會使久久的，你坐了三，你坐了三个字，都知咧，嗯，你知影啦。你阮歹勢來共人講你去佗落嘛，對。你嘛可以避咯。無我我我就係關事的，我特別是佇厝放屎的，佇外口食少拄著放屎的。特別 office 咧，office 無咩？office 未本啊？無本食少拄著，除非是有影食食錯物件啊，腹肚疼啊，總無相。我是個死啊是。但但這是上的，有有有 time schedule 啊。喲，我解。嗯，因講咪，他們你去讀看講咪啊，這個網頁人咪啊啊，禮拜做個 report 者啊。了了，如果啊，這個呢啊啊啦，這個橋落呢，橋落都放屎一陣一陣呢，是實都跟你放的啊。我甲你想的咯，一陣風一陣雨的。哦，一陣風就，我是有有時去，係喏，有時雨落捌了雨，這去放哦，出來時，無背無背。哎呦，等陣我再聽，我再聽學落我再去放。所以我咪是頭等有個鼓咯，是咁樣學落絲撥嘛。係咯。我就是特別呢，你放放過時，我特別 make sure 看我有影 clear 咧個了係，make sure 我特別 double check 看，個了 OK 嘅是我較好嘅。你可能我講這個無共問學落筆啦，無共，你會硬硬放啊？放啊，九件九件九九本。嚇，硬硬放啊！你學伊伊 flash 去去 Q 個一一打啊，伊伊水直直開啊，可以直直撩嘅水啊，啊無共問用落筆啥，你用20塊袋咧，按呢款。欸，咱網頁會講，咱網頁會就有人講講啊，放西我毋知使講來名，所以我無講來名啦哈。啊，嗰啲網頁有人講放定西個流血啊，了另外一間講我是地層來啊，是地層了。啊，地層都袂使硬硬嘅。佢是講伊到底較最坑嘅一碗啊，較最坑嘅一碗嚟對。你夾你夾你嘅食起咧？欸，是咯，阿 John 啊，人講坐袋率坐上久啊，會使地層嚇，對咯對咯，都唔通哈，唔通對話哈。有我無啊。有嘛是莫共你講。我驚咪，我放西就講個了，出來你聽個驚咪。我放西一陣一陣就講，你聽那個驚我無地層無地層。我那往時地層是往時你食小節啊，不多老細是放小節放小節，到一隻放過六七擺是往時往時食一粒呢哦。特別彼個無去啦。有時你極使本事哦。你袂使極小，袂使極小骨，你袂使極小骨，你是拍功夫極小骨，卡咩 boss 啊？你想看，你想看，按呢坐工啦，按怎你開苦掉你坐坐人去，按怎放？我袂，我閣就笑，我就驚。按咯，是咯。無法度，無法度。其實，欸，我講聽，我無想各位聽眾啊，你人哈，無咱別人聽，咱來會放西這樣的這個啊 podcast 啊，欸，若是有興趣，不但沒興趣聽 live 的呢？欸，有人聽 live 閣欲聽錄的哦，應該是攏莫特別別緊來別人，我千幾人聽。若是你聽著啊 live 的時候，你別日閣欲聽 live 的，我久久做一擺啦。啊，有可能下禮拜我本欲做過，但是講人有興趣的時，你欲來聽，你攏看我錄音的時，其實錄音的都是有可能有做 live 的時啊。真的是講你莫參加講啦，你莫做啊特別嘅，並不好你欲聽我講，啊講東講西啊，本會使，所以你就使接來啊，往這個啊，檳城福建的這個亂亂單會去看看幫我做錄音。下禮拜啊，毋是下禮拜，這毋知幾時啊。我若是注意看幾時個錄音，時就去看看，若是咱欲來聽，我會使放一 live 有時呢啦哈。但是講伊 line connection 上無的，咁我就袂做啊。然後閣有啊，感謝啊，聽講了啊，閣有就是欲講。頂日頂日你做的，我講嘛。我放歌嚇。頂日啊啊，阿妹啊。好嘛，我有聽著。我袂咯，我袂使放，袂使放彼個有 copyright 的歌，所以我就無咩愛做，久久做一擺肯定啦。三只三，頂次我是做 testing 爾嘛，嗯，等我 testing 爾。So 啊，個就是欲講我記你就問下，無無等陣，講我聽攏各位聽，就我咱後別得一人出一本的 passport 予我哈，我是規檳城位去，若是我就欲放西，我是去揣地換的地址，我一個 passport 去來厝這樣辦甲本來記。人家了轉去時啊，拄著我是你去，好似你去啊，你帶，我好似你去對啊，你帶翕一個小影先就，翕一個這影仔放到房間。我講聽，直到我對檳城時，我知道對檳城時，我去到一站嘛，若是記得我就翕小影啊。不記得，我去到一站嘛，記得站嘛，歹勢啊，咪好來啊。無可制啦，我就是南面去翕。冇，這班那邊咪使翕小影。按怎袂使？我係手 handphone 嘛。啊，袂使翕啊？我都無叫你翕卜卜。使人，等陣人告你啊！我咯，我都無叫你翕卜卜。伊毋知嘛。嗰時喺中國的，我咪是想欲翕，我毋敢翕，我驚著衰。啊，那會使，啊那看可能手機白面燈割的可能嘅。哦。欸，我共你講啊，我講聽，彼個廣州這邊的 toilet 啊，真正好笑的，伊甲了是舊的，就無通坐的。啊，不要緊，伊人連厝的不是按呢款的，你厝的人講靠跤厝，你係舊的不要緊吼，伊是 apartment 都無講十幾樓，也不是舊的，哇，較艱苦呢。哎喲，舊的頂個舊頂當我細漢時，我你知我放西食濟陣的嘛對，所以放食久的嘛，所以放較跤肥的，較麻去，較麻去啊，跳袂起。欸，我講聽，個兩種一種褲我去日本的時，一褲的個無相的咋？一褲是你徛去頂面，一頭褲來，咱咱頂到我到馬來西亞時，你徛去頂面，佢就轉過來，伊後尾較大空的，伊後頭較濟使較濟位去。哦，哈哈哈。哈哈。伊伊想這張櫃子，可能細些，伊伊。伊咪講啊，你記你這個張櫃子。你你人知你人知洗頭按怎叫？伊人伊人煩啊啦，煩啊洗頭。毋知洗頭是你，你成日幫定洗是洗頭啊？哈！伊伊人叫 Pukimak 咯，睇哦，洗頭。有咩？哈？哈！他哋一點有時啊，我去食嘛，我想是 Pukimak 是臭話嘛，咪去知是 Pukimak，哎呦，死係是洗頭來哦。有影咩？伊叫做咩 Pukimak？哈！Pukimak 咯，上個我人罵人是 PUKIMAK 咯，Pukimak 咯。哦，有影，伊去到會再一點來食。佢哋啊，啥物藍色嘅，佢哋台灣。哦，有影，你去行來去行來頭我聽，去頭我聽，去行咧，咁樣去行咧 kamus。啊，等我一下。啊，去 kamus，哇，好了好了，老媽就一擺聽過啊，這個 live 聽就一擺聽過 Pukimak，是彼個洗頭。我毋捌聽。我毋捌聽過喎。對，佢翕這翕彼小英，啊哈，佢佢翕小英嘅，到底你 kamus 台灣，欸，kamus 在嘟咧。嗯，翕起來咱嘛看著。毋是 kamus 台灣，還是 kamus Perdana。 Perdana 嚇。哈哈，Perdana。不要緊，對其實我都未去咧咧冊店嘅看看啦。啊，你不要緊，咱叫叫這一句插咱聽。嗯。叫阿曉樂他。欸，曉樂曉樂，我欲啊啊，代表當今有可能會看著啦。我欲放彼個曉樂，我攏係十字生笑嘅，彼個變咧福建十字生笑的小英啊。嗯。曉樂我一條嘛，你欲叫我啊，你欲放，特別我。有放了個無看。啊，欲放過，啊欲放過，啊，當今有可能放啊，特別等個一個放是有可能就放啊放，成個放屎嚟咯，放放放。嗯。得咯，Pukimak 得咯。哦，意思講啊。讀出來伊會番仔字。啊，itu 啥物 itu？ Apabila 哈，講講出來，講出來哈。等你讀一字，讀一，等下等我等我十個字。你讀一字先，你讀一字 Pukimak，你是讀伊 definition。 Pukimak 咯，像大媽講嘅咯，MAK 咯，毋是 MA 哈。你是講 apabila membuat air 啊 membuang air besar itu berak yang pertama yang nak keluar daripada dubur. Dubur 是係你我來尻嘴空，嗯，尻嘴空。啊，但伊華語是無寫啦，這邊。啊，English English。哎喲，English 也無寫阮喎。欸，你讀過按怎按怎你無讀對的，伊對的伊 definition 講按怎個阿面那阿面個讀無咪順的，你家己做出來曉，老啊曉，鮮話曉。無啦，哈，講講讀過個知道。這個，嗯。 Apabila hendak membuang air besar, berak yang pertama hendak keluar dari dubur 咯，你看寫咯。哦。我頭一擺聽過。你知哦。啊，這你去吹，欸喂，欸，講我聽，這物事你去揣 Pukimak 頭一條。這物事你去一點會揣 Pukimak。這是我的啊先生共我講咯，伊共我講馬哈 Doctor 馬哈嘟啊，伊有寫一本冊嘛，了內邊有有寫著 Pukimak 嘛，了伊共我講 Pukimak 是愛放屎是洗頭咯，我就是，哎喲，我無相信嘛，無看著彼本冊無相信，你知哦。了我等於，哎喲，茫茫一看咯，哎喲，我就接著有啊，那字啦。我講聽，我這出這出的大多是叫做 Pukimak，這出大多。我就 Pukimak 嘅。這出大多我就 Pukimak。欸，這物是馬哈丟講 Pukimak 誒？喂。哦。哎呀，是馬哈丟。你講完出來啊？無，伊有影嘛，就有影就食寫冊嘛，這物是伊講的，伊是 scientific 的冊是啥？講啊啊，伊 politic 的冊來。哦，politic 的冊啦，maybe 伊是 describe 講伊想著，伊想著伊 strategy 時咧，伊 Pukimak 出來先。無，你特別硬硬攆攆攆攆咧是高檔咧是 Pukimak 是咧煮做個咯。哎喲！ OK，夠啦，啦，夠啦，咱咱嘅節目就做個當今咩就到就就夠熱啦。我哋講緊曼哈頓嘅普吉嘛。OK，感謝各位聽眾收聽，毋是曼哈頓嘅普吉嘛，曼哈頓寫嘅普吉嘛。啊，寫一本冊寫著，嗰是咱嘅曉樂教人嘅咯，感謝感謝曉樂，真正𠢕啊！閣有一個咱嘅聽眾歪歪。寫寫一個。欸，曉樂啊，你翕一條小影啊，翕條小影緊緊的吼，也是叫我咧，我是報起來，不記買。 No no。 definition 啊。我看我彼個 camera 會 zoom 間你看咯。你用 macro 用 macro 啦，用你 macro。 macro mode。 啊，macro mode。嚇，OK，但但就是講講細句講個 macro mode camera 嘅 feature 去。感謝各位聽眾嘅收聽，感謝我咱特別嘉賓阿拉擺做阿拉擺做俾家己人幫晒落去咧炒魚。你無想舉休切啦，特別講唔是舉休切，一頭舉咧細個咧較脆。死掉未切。炒唔是舉炒，舉休舉休。緊招休的嗎？伊肯定袂啊，肯定肯定講去叫去抾著去抾著彼個含羞草，才個刺的，個哇，更較解啊，一著。哎，滷了好食啊！滷了好食，好似無地層出去啊！是啊。咱我看咱咱個咱是一個福建啊，finally 這是第一個 episode。哎呀，咱都欲 reflect 啊，這是欲 reflect 咱的啊，咱的彼個伊你砧板就義理吼，咱特別講出來，予人明白嘛，對無？所以咱咱知人到個馬來西亞的砧板，I mean 講馬來西亞啦，其實個美國冇義理砧板啦，啊，這個啊頂彼個啊荷蘭冇義理砧板啦，中國閣較死，有時啊腹肚放屎是想著我哈，然後對去檳城是當出一本 passport 予我，啊去咱厝放屎，我予你5箍，五你 5 ringgit，5 ringgit 若是你厝10萬千去，你予我，我予你5 ringgit 個，我那是貴貴啊，十箍啊，十箍若是講你10萬千去，十箍本予啊。若是講我真是欲急著放屎的時候，啊，當然應該開，我到馬來西亞開一間是呢，emergency 的放屎，emergency 的砧板是十箍，特別是清氣的。你欲予十箍，你個使入來。十箍的。嗯，你愛切尻喙，我毋共你切。袂啦袂啦，我驚你成救龍車，你bomba係你抓追追抓你個抓你使。啊，亂抓啦亂抓。啊，亂亂抓。哎呀，你一個感謝歪歪哈發這個，毋是法國，我就是講法國都是啊荷蘭的。然後個有啊中國義理阿拉擺做，毋是啊阿拉擺做毋是義理，伊砧板義理叫叫學生幫助。然後個有曉樂，我只搞普吉馬曉樂教咯，感謝感謝。然後個有會感謝咱的八千的現場的聽眾聽，啊，這一人到底咱聽眾到底檳城福建的這個啊 Skype 的內面無人接掉，當然我八千人聽咯。感謝攏各位人的收聽，別當若是攏各位收聽個現場的錄音的時，你別當我錄音時，都有可能做現場的啊，你是來參我來聽。感謝各位聽眾，咱下個禮拜剛才講過，有可能咱無講那個物件。下禮拜講較好聽物件，講食的物件是啊，感謝各位聽眾。